รถมันออกนอกตางไปแล้ว ยังจะเร่งเครื่องแถม ยังจะเร่งขึ้นไปแถมเนี่ย ถ้าไปลงห้วย ลงฮ่อม ลงห้วย ลงคลอง ก็เป๋นว่าจะต้องปะปางกระดังลงปู๊น ก๋านตี้ฮู้ตั๋วว่าเดินตางผิด เปลี่ยนจิตเปลี่ยนใจ๋ กลับเนื้อกลับตั๋ว โอ้ หลงตางไปแล้ว ก็เหมือนเฮาขี่รถอะ ไปตางผิดแล้วลู่ หวายปิ๊กก็ได้ลู่ รถเปิ้นตึงแป๋งเกียร์ถอยโล จ้างก็ใจ๊เดินหน้า บ่จ้างใจ๊เกียร์ถอยอะ บางคนมีเหมือนกั๋นนะ ถอยรถบ่จ้างก็มีเหมือนกั๋นนะ อันเปิ้นจะไปแป๋งเกียร์ถอยมาเนี่ยหยังเนาะ ศรัทธาญาติโยม อย่าได้แต่เดินหน้า อย่าดันทุรัง อ้าว เมื่อมีเกียร์ถอยก็มีเกียร์หยุด มีเกียร์ว่าง เปิ้นยังมีเกียร์ว่างเนาะ รถนี่มีสามเกียร์ บ่ใจ้ว่าได้ก้าเดินหน้าถอยหลัง เกียร์ว่างก็มี ใส่เกียร์ว่างละไว้ แล้วก็อยู่กับตี้ก่อน เนี่ยก่ะเนาะ เอ้า อู้ไปอู้มาก็หลายสิ่งหลายอย่าง อู้จ๋าศรัทธาญาติโยม ก็มีงานแถมปู๊นป๋ายปี๋ปู๊นก่อน ถ้าแล้ว 11 ธันวาปู๊นก่อน อันนั้นก็งานเข้ากรรม ตี้วัดม่อนห้วยแก้ว เริ่ม 27 ธันวา เริ่มวันเดียวกับตี้ยกฉัตรวัดสันเหมืองน่ะ ยกฉัตรเมื่องายเนาะ แต่เข้ากรรมนี่เริ่มเมื่อแลง 27 ถึง 1 27 ธันวาถึง 1 มกรา แล้วเปิ้นจะยกยอดฉัตรวันตี้ 29 ธันวา ยอดฉัตรเจดีย์ตี้ม่อนห้วยแก้ว 29 ธันวาปู๊นก่อน อ้าว ศรัทธาญาติโยมท่านตังหลาย ใผมีหยังจะอู้จะจ๋าก็ขอเจริญปอน จะอู้จะจ๋าอย่างใดก็ขอเจริญปอนโทรเข้ามา แจ้งผลก๋านฮับฟัง 0998366322 วันตี้ 18 นี่ วันพูกวันฮือนี่ก็เจริญปอนเน่อ งานวางศิลาฤกษ์สร้างเจดีย์กับวิหารตี้วัดมงคลวารีขวงเปา วันตี้ 18 พฤศจิกา วันพูกวันฮือเนี่ยนะ อ้าว เจริญปอน น้องเบี้ยวครับ มาแล้ว โอ้ ก๋านน้องเบี้ยวเน่อ นี่นะ เนาะ แบบ จริงๆ บ่ใจ้โทรหรอก แต่ว่าอันนี้อันฟังคลื่นของอันน่านฟ้าเรดิโอครับ อ๋อ โทรมาแจ้ง ก็เลยโทรมาสักหน่อย โทรมาแจ้งผลก๋านฮับฟัง ชัดเจนดีครับ โอ้ ผม ยินดีเน่อ เป็นกำลังใจครับ สาธุ สาธุ น้องเบล เปิ้นอยู่ในเวียงฟังคลื่นน่านฟ้าป่าแดดดอนใจ๋ เจริญปอน ครับผม ท่านพระครูครับ อันนี้อยู่ห้วยยาไซ อยู่ห้วยยาไซครับ ฟังตึงวัน ท่านพระครู ได้ยินชัดดีเนาะ ชัดแจ่มชัดเลยท่านพระครู แจ่มชัดดี ครับ ดีแล้วก็ แจ่มดีครับ โมทนาบุญโตย ครับผม อยู่ดีมีสุข ครับ ท่านพระครูอยู่ดีสบายเด้อครับ สาธุ สาธุ อ้าว มีเข้ามา ใผจะอู้จะจ๋าก็ขอเจริญปอน 0998366322 ฮับสาย เจริญปอน แม่ฟังอยู่เน่อ แม่ฟังอยู่ แม่ล่ากา แม่ล่าอยู่พวงคำเจ้า แม่ล่าอยู่พวงคำเมืองลี้ เจ้า ตี้แม่ฟังตึงวันเน่อ โอ้ อนุโมทนาเน่อ แม่นละ แม่นละ มีงานหลายตี้หลาย มีแม่ใค่หนุ่มเน่อ แม่จะไป เออ เป๋นหยังแม่ โอ้ แม่จะ มีใจ๋ไหว้สา ไหว้สา อี้ก็ดีละ โมทนาบุญโตย เจ้า แม่ล่า แม่ล่า เปิ้นอยู่พวงคำ พวงคำเมืองลี้ 0998366322 เจริญปอน กราบไหว้สาเจ้า ต้านพระครูเจ้า อยู่ตี้ไหนตังใด เวียงป่าเป้าเจ้า บ้านห้าง ต่ำ บ้านห้างต่ำ บ้านห้างต่ำ เจ้า โยมแม่ขมู โยมแม่ฟังอยู่เน่อ หนาวจัดดีก้า เดี๋ยวนี้ เจ้า หนาว วันนี้หนาวแล้วเจ้า หนาวก็ดีอะเนาะ ม่วนดี เจ้า มันจัดงานหน้านี้ม่วนนะ อยู่ฮ่มก็เย็นนี่นะ เจ้า อยู่ฮ่มนี่ ลมดีเจ้า อยู่ฮ่มก็เย็นสบายอี้นะ มันม่วนดี เจ้า โมทนาเน่อ เจ้า กราบไหว้สาเน่อเจ้า สาธุ มันม่วนดีหน้านี้ อยู่ฮ่มก็เย็นสบาย อยู่แดดก็อุ่น ปอหื้อปอดีอะ โอ้ จัดก๋านจัดงานหน้านี้นี่ บ่เปืองพัดลม บ่เปืองแอร์ คือใจ๋ฮอด จัดงานหน้าฮ้อนก็ได้ก็ตู้แอร์วะ ก็ได้ก็พัดลมไอน้ำวะ ตู้แอร์นี่บ่ใจ้ถูกๆ นะ ต่อเครื่องต่อวันนี่ปันกั๋นนะ ห้าเครื่องก็ 5,000 นะ 10 เครื่องก็หมื่นนะ ถ้าตู้แอร์นี่ อันนี้เตวดาเปิ้นเปิดแอร์ธรรมชาติ ธรรมชาติสร้างสรรค์ ม่วนดี หน้านี้บ่เปืองแอร์ดี ประหยัดน้ำตวย ป้องก็อย่าแปะน้ำ 0998366322 เจริญปอน นมัสการเจ้า ต้านพระครู จากตังใด สันทรายสังกะยอมเจ้า โอ้ ได้ยินอยู่กั๋นนี่ โอ้ เปิดฟังตั้งแต่ 6 โมงแล้วเจ้า อันนี้ฟังตี้ไหน ของลุงดมก็ว่าของอันน่านฟ้า 104.5 เจ้า 104 เปิ้นยังฮับอยู่กา เจ้า ฝายหินนะ เจ้า เนี่ยเจ้ายังตกใจ๋ เมื่อเจ๊าเปิดมาเนี่ยเจ้า ถ้าจะเป๋นอันนี้มากกว่าโยม ถ้าจะเป๋นตี้ 101.75 101.75 กั๋นนี้มา เดี๋ยวจะหมุนขึ้นไปหน่อย แต่มันก็เหมือนอยู่ตี้เก่ากั๋นเลย หมุน หมุนหน่อย เพราะว่าเปิ้นจะเริ่มฮับตั้งแต่ตี 4 จ๋นเถิง 7 โมงทุกวัน ทุกวันเลยเนาะ ทุกวันเลย แล้วก็เมื่อคืน 2 ทุ่มเถิง 4 ทุ่มทุกวัน อ๋อ เออ จะได้ยินเมื่อคืนตวยนะ เออ น้องเบลเขาอ่ะ อ๋อ แล้วต้านพระครูออกตึงวันเลยกาเจ้า อาตมาก็จะออกบางวันบ่ดาย เฉพาะบางวัน เออ ก็ยังตกใจ๋ ดีใจ๋นะ ไล่เซาะหากะ ได้ยินเสียงอะเจ้า ไล่เซาะหากะเนาะ เจ้า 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 โมทนา เจ้า ก๋ำลังใจ๋นะเจ้า สันขยอมกับปุ้นสิงหาปุ้นปะกั๋น งานสิงหาปุ้น เจริญปอน กราบสาพระอาจารย์เจ้า อ้าว อันนี้อยู่อันเหมืองจี้กะ นครปะเซาเจ้า อุโมงค์ อ๋อ เจ้า อุโมงค์ อุโมงค์ อุโมงค์ละปูน เจ้า เจ้า ฟังจากน่านฟ้าเรดิโอ อ๋อ เจ้า ได้ยินอยู่เนาะ เจ้า โอ้ ชัดเจนขนาดเลยเจ้าพระอาจารย์ น่านฟ้าไหลหาเอาเน่อ เจ้า แค่นี้มาตึงวันตั้งแต่ตี 4 เจ้า เถิง 7 โมง โยมฟังตั้งแต่ 3 โมง ตี 3 แล้วเจ้า อ๋อ ตี 104 แล้วไปกาดแล้วก็ปิ๊กมา หมุนมาน่านฟ้าเจ้า เจ้า โอ้ สาธุ กราบไหว้สา ดีแล้วกะ เจ้า สาธุ สาธุ อ้าว เจริญปอน กราบไหว้สาเจ้าพระอาจารย์ มาฟังอยู่เด้อ หนาวเฮ้ย โอ้ หนาวเนาะ เออ แม่ตุ๊กะ เจ้า เออ หนาว เออ ถ้ามาเวียงเปา ถ้ามาเวียงเปาใส่ผ้าหนาๆ เน่อ โอ้ เย็นเนาะ เย็นเนาะ จ้า นี่นะ เป๋นก๋ำลังใจ๋เน่อ โอ้ ยินดี โอ้ ยินดีนักๆ แม่ตุ๊ แม่ตุ๊ แม่ตุ๊บ้านล่อง เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว ขับรถ ว่าจะได้ กั๋น ชีวิตเฮาดำเนินชีวิตก็อย่างกับเฮาขับรถนั่นแหละนะ แม่นละ ถอยพ่อง หยุดพ่อง กั๋นเฮาไปออกนอกลู่นอกตางก็ไปบ่ได้แล้ว ไปบ่ได้อะ หลงอะ หลงตางอะ หลงตาง ถ้าไปตางผิดก็ถอยหลังตั้งหลักใหม่ ไปตางหน้าก็ดีอยู่นะเนาะ อย่างตั้งหลักนี่ดันไปติ๊กๆ ก็จมน้ำต๋ายละ เออ ได้เลย ชัดเจนดีเจ้า ไหว้สาเจ้า โมทนา เจริญปอน จากตางใด สบเตี๊ยะเจ้า สบเตี๊ยะ อ้าว เจ้า ได้ยินชัดดีกา เจ้า ชัดดีเจ้า ชัดดี เจ้า อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ อ้าว เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ ป้อบุญตัน อีดีสามยอดมาแล้วเน่อ โอ้ ดีแล้ว สามยอด ฟังตั้งแต่เจ๊าแล้ว บ่ขาดบ่หายกั๋นแล้ว ฟังอยู่ตลอด ฟังชัดเจนดีกา ครับ กราบไหว้สาท่านเน่อ ป้อบุญตันป่าไร่ อันนี้เปิ้นอยู่ตี้อันสามยอดนี่ลอ อ้าว เจริญปอน ครับ น้องยอดเน่อ อ้าว ต๋อนนี้ยืนยันว่า 104 เปิ้นถ่ายทอดอยู่ ฮะ เออ วันนี้มาแตนท่านพระครูกา มาแตนพระครู ท่านพระครูในวังเปิ้นติดธุระกาหาเนาะ แสดงว่าแม่เปิ้นอู้ถูกแล้ว ถูกต้อง เออ แม่สันขยอมน่ะ ครับ เปิ้นว่าถูกแล้วเนาะ 104 ได้ยินกา เดี๋ยวนี้ ได้ยินครับ ผมยืนยัน อ๋อ ถ้ามีคนบอกก็ไปฮู้ว่าเนาะ ครับ ครับ เออ อี้กา บอกหื้อกั๋นอี้ก็ดีกา 0998366322 โอ้ ท่านพระครูเปิ้นติดงานกาวันนี้ ท่านพระครูวัดวังสิงห์คำ ก็แตนกั๋นไปก็แตนกั๋นมาอะกะ สะเตื้ออาตมาบ่ได้อยู่ก็ท่านพระครูเปิ้นแตนไป ขอเปิ้นแตนไป รายก๋านตึงมีลอ สับกั๋นไปสับกั๋นมาเนาะ อู้จ๋ากั๋นไป อู้กั๋นโล่งส่งกั๋นปอ 0998366322 เจริญปอน นมัสการท่านพระครูครับ อ้าว ป้อหลวงน้อย ครับ ครับ พระธาตุชเวตากองนี่มันจำลองมาจากพระพม่า นะครับ ก้งกะ ตะก้ง ตะก้งอะ ฮะ พระธาตุตะก้ง ตะก้งหงสาเนาะ เออ ปุ้นกะ แม่นนะ พระธาตุตะก้งหงสา ตังเฮานี่มันมีเนาะ มัน มีไหนอ๋อ มีไหนอะ กำนี้มันต้องไปไหว้แถวปุ้นอะ กำนี้มันต้องไปไหว้แถวพม่าปุ้นอะ เออ เออ มาไหว้ประจันเพ่เหีย เออ ท่านพระครูจะลงมาเพ่วันตี้ 22 เออ 22 อะ ป้อหลวง เออ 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 มาก๋ายหน้าบ้านก็ เออ ยินดีเด้อ ผมจะฝาก เออ เดี๋ยวไปใจ๋ท่านพระครูไปฮอมมาเนาะ เออ ถ้าวันตี้ 22 ก็สักประมาณ 3 โมงนี่โทรหากำเนาะ ครับ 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 3 โมง 4 โมงนี่นะ ครับ เพราะว่าป้อจะไปมันละอ่อนบ่หื้อขับรถแล้ว เออ เป๋นหยังเนาะ เออ งกๆ งักๆ อะ เออ ก็เป๋นหยัง อยู่บ้านก็ติดต๋ามเอา ท่านพระครูก็สังเกตผ่ออันบ้านป้อ ปักธงชาติ พระบรมฉายาลักษณ์พระชาตินี่ สังเกตว่าป้อหลวงนี่ฮักษาชาติเนาะ เออ บางคนเขาบ่ผ่อบ่หยังกั๋นเนาะ เออ เออ สัญลักษณ์ไว้หั้น เออ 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 เขาฮักษา โมทนาเน่อ ศาสนา สาธุ สาธุ ครับ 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 เอาละ เจริญปอน กราบไหว้สาเจ้า ท่านพระครู อ้าว จากตางใด หนองผ้าขาวเจ้า แม่หลวงกะ ได้ยินทีเนาะ แม่หลวง เจ้า ได้ยินทีนะเจ้า หนองผ้าขาวนี่เป๋นบางจุดเนาะ เจ้า บ้านแม่น้อยบ่ใค่ได้ยินว่ะ ขนาดกันแม่น้อยบอกว่า ใค่ได้ยินที ก็ไหลไปตี้ ได้ยินทีนะ ไหลไปตี้ลุงดมพ่อง ไหลไปตี้น้ำบ่อหลวงพ่องเอกอะ เจ้า อดใจ๋รอ ถ้าสถานีนี้ถ้ามันครับมันจะก็ไหลตี้สถานีลุงดมอยู่นะ เออ มันต้องจ้างไหลเซาะลูกเนาะ เจ้า ไหลเซาะหาเอากะ เจ้า โมทนา อ๋อ กราบไหว้สาเจ้า แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผ้าขาว เวียงหนองล่องนี่มีกะอัน ศิลาพรกับเณรลักษณ์เนี่ย หือ บ้านโฮ่งนี่มีโลวันนี้ 0998366322 เปิ้นฟังอยู่ แต่ว่าเปิ้นบ่ได้โทรบ่ได้ เปิ้นบ่สะดวกโทร เมืองน่านก็หายไปเลยเนี่ย เมืองน่านนี่ เมืองน่านถ้าอย่างสถานีเปิ้นยังบ่สมบูรณ์ดีแต๊เตื้อ ซะเตื้อก็มันหลายสาเหตุเนาะ ญาติโยม อินเทอร์เน็ตพ่อง ยิ่งหน้าฝนนี่ โอ้ ปวดหัวสำหรับอันสถานีวิทยุ ฟ้าฮ้องลึ่งๆ ลั่งๆ หน้านี้ยังแควนหน่อย เจริญปอน ไหว้สาเจ้า จากตางใด บ้านลังกา เวียงป่าเป้าเจ้า บ้านลังกาข้าวจี่ เจ้า ลังกาข้าวจี่ วันตี้ 26 ก็มาเน่อ โอ้ เดี๋ยวพอ ถามพระครูอะ บ่ได้ไป เออ นั่น เกี่ยวข้าวนะเจ้า เกี่ยวข้าวเหีย เออ น่า อยากจะได้อะ ไปสองยกแล้วไปละ บ่ได้ไป หันว่าสองวันทวนสาม สุดท้ายแต๊ๆ ยกสุดท้ายแต๊ๆ เออ ขนาด ก็มาเอี่ยวมาแลงกะแม่ มาค่ำ เออ อัน มาวันบ่ได้มาก็มาเอี่ยวมาแลงก็ได้ เจ้า อันถ้านี่มันจะได้ซอกกู้ซอกหมู่ไป เออ เนาะ นั่นกั๋น นั่นกั๋น ต้องเอารถไปกู้เตื้อ เอารถตู้ เหมารถตู้ไปเป๋นลำเจ้า เออ ได้มาเมื่อวันก็มาเมื่อแลง โมทนา สุดท้ายนะ เสียดายขนาด ปิดท้ายเลยแล้ว โมทนาเน่อ เจ้า เป๋นหยัง เจ้า เป๋นหยัง ก็อยู่บ้านก็ไหว้สาเอา เปิ้นจะถ่ายทอดอยู่เหรอ ถ่ายทอดเสียงอยู่ เจริญปอน เจริญปอน ติดแล้ว อะละ ฮัลโหลครับ อ้าว ติดแล้ว ติดแล้ว ครับ ตี้ไหนครับเนี่ย ตี้ไหน ตี้ปากตางเจริญดอยหล่อ เออ แน่ครับ ครับ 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 ฟังอยู่เนี่ยครับ แล้วอยู่ไหน คนโทรนี่ เออ อยู่บ้านโฮ่งเนี่ยครับ เออ นั่น อยู่บ้านละมุน ละมุนบ้านโฮ่งครับ ละมุนบ้านโฮ่ง ครับ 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 ฟังแต่เจ๊าละกา ครับ ฟังแต่เจ๊าละครับ เออ เออ โมทนาบุญตวย เป๋นกำลังใจ๋ครับ สาธุ สาธุ อ๋อ บ้านโฮ่ง เจริญปอน ไหว้สาเจ้า จากตี้ไหน วังเหนือเจ้า วังเหนือ เจ้า ฟังอาจ๋ารย์อยู่นะเจ้า อ๋อ ฟังแต่เจ๊ามาละ บ้านอะหยัง วังเหนือ แม่บุญเตยเจ้า แม่บุญเตย เจ้า เออ ฟังชัดเจนดีก่อ แม่บุญเตย ชัดเจนเจ้า พระอาจ๋ารย์ ฟังคลื่นไหน แม่บุญเตย ฟังคลื่น 92 เจ้า อ๋อ เวียงป่าเป้าเรดิโอนี่กา เจ้า อนุโมทนาเน่อ เจ้า กราบสาธุเจ้า สาธุ ระยะหลังนี่ก็บ่ล่ำได้เอ่ยสถานีหื้อเปิ้นเนาะ ก็บางทีก็เข้ารายก๋านปุ๊บก็จะต้องไล่เรียงขอบคุณจื้อสถานีแต่ละตี้ละตี้ละตี้อะ วันนี้ก็มาแตนต้านพระครูวัดไซมูล วัดไซมูลแม่ก๊า บวกกับ 104 ก็แตนต้านพระครูวัดวังสิงห์คำตวย วันนี้เปิ้นติดธุระกั๋น เจริญปอน เจ้า แม่ฟังจากอำเภอสันทรายเจ้าอาจ๋ารย์ โอ้ สันทรายกา แม่ศรีนวลเจ้า แม่ศรีนวลฟังคลื่น 104 ก่ะแม่ เจ้า คลื่น 104 เจ้า วันนี้ได้วันนี้แตน ฟังตี้คลื่นหนองก๋ายเจ้า 104 เปิ้นหนองก๋ายเปิ้นจะฮับมาเจ้า หนองก๋ายนี่ก็ต่อกั๋นก่ะ เจ้า มีสามคลื่นเจ้า เชื่อมต่อกั๋นไปเนาะ เชื่อมต่อกั๋นเจ้า เดี๋ยวนี้หนองก๋ายก็ออกตวยก่ะ เจ้า ก็ฟังหนองก๋ายของพระครูวิจิตรอะเจ้า เปิ้นเป๋นเครือข่ายเชื่อมโยงกั๋น เจ้า อาจ๋ารย์ประเสริฐก่ะ ประมาณ 15 โลเนี่ยมันชัดดี อ๋อ เจ้า อาจ๋ารย์ประเสริฐ เจ้า โมทนา เจ้า ไหว้สาพระอาจ๋ารย์เจ้า อ้าว ก็ต่างได้เช็คคลื่นไปตวยอีกก็แล้วกั๋น คลื่นตี้ไหนจุดใดอะ 0998366322 อ้าว ว่าจะใด เจ้า ไหว้สาเจ้าต้าน ฟังชัดเจน ก๋ำลังใจ๋มาส่งเจ้า อันนี้ วปป เจ้า หนาวเจ้า หนาวเย็น เจ้า เผื่อ 26 มาก็ถ้าจะหนาวเลย โอ้ นี่ ก็ เจ้า หนาวม่วนดีนะ เจ้า ใส่เสื้ออุ่นนี่มันม่วนดี เราก็น่าจะได้ไปเป๋นสาวเริงปอยจ้ะ ไปว่ากั๋นเน่อ เออ อันนะเจ้า โอ้ เขามานอนหลายก่ะ มานะเจ้าเนาะ เขาตึงมานอนหลายมา โอ้ ฟังธรรมเตสน์ธรรมไป ใค่หลับก็หลับ ตื่นมาก็ฟังแหม เนี่ย ไป สาวเริงปอย โมทนา เลยเนาะนะ เจ้า โมทนา สาธุเจ้า ดังไฟ ได้เซาะหลัวดังไฟก่ะ วันตี้ 26 นี่ 0998366322 0998366322 เหลือแถมสัก 10 นาทีอะ เอ้า เฮาได้ยินคนตี้หั้นตี้นี่โทรมาก็ม่วนดีนะ บ้านนั่นบ้านนี่ เจริญปอน เจริญปอนจากตี้ไหน ดักแซบ เจริญปอน เออ เสียดาย วางไปเหียแล้ว มาใหม่ เจริญปอน เออ ดับหาเมาะ อ้าว เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่แจ่มนาฮ่องเน่อ โอ้ แม่แจ่ม เมินล้ำ เมินล้ำบ่ได้เอิ้น โอ้ เมินแต๊ก่า เจ้า บ่ล้ำได้โทรหากั๋นนี่ แม่แจ่มนาฮ่องหนาวเด้อวันนี้นะ หนาว ได้ลอนี่ก็สีเย็นน่ะแม่ โอ้ เย็นหอ อุณหภูมิ 17 องศาวะ โอ้ มันจะหนาวกั๋นนะ เออ เมื่อเว้น เมื่อวี่เมื่อวันก็เย็นดีนะ เจ้า วันเทก็เย็นเหมือนกั๋นละ เออ ก็ม่วนอยู่ ปุ้น ปี๋หน้ามัน ได้ยินดี ได้ยินดีเน่อ เสียงดังฟัง ป้อยดี ชัดเลยเจ้า เสียงป้อยดีเนาะ เจ้า ปี๋หน้าไปปะกั๋น เออ เจ้า ตี้วัดต่อเฮือเน่อ วัดต่อเฮือนะ วัดต่อเฮือนี่เปิ้นจะตานเจดีย์ละ เจดีย์พุทธคยา วัดต่อเฮือแม่แจ่ม วัดต่อเฮือแม่แจ่มปุ้น เออ ไปใจ้ปี๋หน้าหยัง 19 ธันวานี่ก่ะ เออ 19 ธันวา วัดต่อเฮือ อ้าว มีเข้ามา เจริญปอน เจ้า ครับ กราบนมัสการเจ้า จากตังใด ฟังอยู่เน่อ ก็หาฟังนี่นะเจ้า เออ เออ ฟังจากคลื่นหนองก๋ายเจ้า หนองก๋าย แม่แตงเจ้า ฟังตั้งแต่กี่โมงมาแล้ว โอ้ ตั้งแต่ท่านพระครูพิสิทธิ์มาแล้วเจ้า เออ ท่านพระครูพิสิทธิ์ ท่านพระครูเปิ้นออก เปิ้นออกก่อนเฮากะ ออก ออก อ๋อ ออก ออก แล้วก็ทีนี้เปิ้นก็ไปเหียแล้วเนาะ เออ อันท่านเปิ้นก็ไปเหียแล้วก่อน เออ ท่านพระครูเปิ้นก็มาบัดเดี๋ยวนี้ เฮาก็มาแตนบัดเดี๋ยวนี้อีก เจ้า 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 ได้ฟังเรื่องอันก้าวหน้าถอยหลังก่อ หึ เออ ได้ก่ะ ได้ฟังก่ะ เออ ได้ตันฟังอยู่ก็ยังดีอยู่ เจ้า ตัน เออ ตัน เออ ตัน เออ เออ เจ้า เพราะว่าอันนี้มัน ไอ้ 104 เนาะ เจ้า เปิ้นเชื่อมกั๋นเนาะ เจ้า เปิ้นเชื่อมเครือข่ายกั๋นเนาะ เจ้า เป๋นเครือข่ายกั๋น เจ้า เออ อนุโมทนา เจ้า กว้างขวางกั๋นไปแหมเนาะ เออ เชื่อมโยงกั๋นไป กว้างขวางกั๋นไป ศรัทธาก็ม่วนใจ๋ เจริญปอน ไหว้สาเจ้า ต้านพระครู อยู่ตางใด ไหว้พระสันทรายแม่ย้อยเจ้า สันทรายแม่ย้อย เจ้า แม่ทานี่เป๋นคนไข้ติดเตียงนะเจ้า อ๋อ แม่ฟังคลื่นไหน สถานีใด เจ้าก็เจ้า แม่ต้องหรี่วิทยุลงหน่อย ปิดแล้วเหรอเจ้า นะกะ ฟังคลื่นไหน 104 นะกะเจ้า 104 กะ เจ้า ฟังตั้งกี่โมงมาแล้วนี่ โอ้ ตั้งแต่ตี 3 แล้วเจ้า ตี 3 โอ้ ฟังบรรยายวันนี้อาตมาบ่ได้เข้าสดสักก ำ เจ้า ฟังท่านพระครูพิสิทธิ์นะเจ้า ดีแล้วกะ หลายต๋นไง โอ้ ม่วนเนาะ ดูต่างฟังเนาะ เจ้า ดูต่างฟังมีหลายต๋นหลายองค์ ฟังกู้ต๋นกู้องค์ ก็ฟัง ดีแล้ว ตึงวันนะท่านพระครู โมทนา เตื้อกะ ตี 2 เตื้อกะตี 3 เตื้อเฮานอนบ่หลับเนาะ มันเถิงตี 3 มันตื่น ตี 2 มันตื่น มันก็เถิงบ่หลับแล้วเจ้า เอ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า โอ้ มันก็ได้ ก๋ำลังใจ๋ 80 ปลายแล้วท่านพระครู เดี๋ยวนี้อายุนะ อายุ 80 ปลาย 83 แล้วเจ้า 83 แล้ว เจ้า อ้าว สาธุเน่อ เจ้า ก๋ำลังใจ๋ท่านพระครูนะเจ้า ดีมีสุข อินดูเปิ้นเนาะ ได้วิทยุเป๋นก๋ำลังใจ๋ คนไข้ติดเตียง เจริญปอน สวัสดีครับ สวัสดี อยู่ตางใด อยู่บ้านเกาะครับ บ้านเกาะ บ้านเกาะปุ้นกะ บ้านเกาะเวียงป่าเป้าปุ้นกะ เกาะนี่กะ เกาะเวียงขลุงนะครับ อ๋อ นั่น บ้านเกาะปุ้นโล โทรบ่ตันครับ บ่าล่ำได้ยินโทรมานี่ แต่ ฟังตึงวันละกดบ่ตันครับ บ้านเกาะแม่ขจานปุ้นกะ บ้านเกาะ อ๋อ ป้อสมครับ ป้อสมกะ ครับ โอ้ วันตี้ 26 ไปแอ่วหากั๋นเน่อ ครับ ไปแอ่วประจัน ไปแอ่วประจันเน่อ ครับ อายุ 68 อยู่ครับ 68 หนุ่มอยู่ หนุ่มอยู่ ครับ สบายมาก ครับ สาธุ เป๋นว่าคนฟังช่วง 6 โมงนี่ก็แน่นหนาเหมือนกั๋นลอ บางคนเปิ้นก็นึ่งข้าวมาจับปอดี ไหลวิทยุมา โห ตุ๊เจ้าออกดูนี่ เอ้า ก็อนุโมทนาบุญ ฮังเวลาไว้สักหน้อยนึ่ง ฮังเวลาไว้เหียหน้อยก็ประชาสัมพันธ์งานเหีย 18 พฤศจิกา วันพูกวันฮือนี่ก็ขอเจิญจวนฮ่วมงานวางศิลาฤกษ์เจดีย์ แล้วก็วิหารตี้วัดมงคลวารี ขวงเปาจ๋อมตอง วันตี้ 26 พฤศจิกายน ขอเจิญจวนฮ่วมงานยกยอดฉัตรเจดีย์ชเวดากองจ๋ำลอง ตี้วัดดอนจั่น ต๋ำบลเวียงกะหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเน่อ FM 104.50 จะถ่ายทอดเสียงหื้อฟัง ถ้าใผใค่หันก็เข้าเฟซบุ๊กของวัดฝายหินธรรมะคลายเครียดเนี่ย เปิ้นจะถ่ายทอดหื้อตลอดทั้งวันเลย จ๋นฮอดเมื่อคืนปู้นน่ะ วันตี้ 26 นะ ก็เจิญแจ้งจวนศรัทธาญาติโยมท่านตังหลาย ส่วนดอยนางแก้ว อันนี้ก็เลื่อน แต่ยังไม่เลิก เลื่อนไปก่อน ก็บางทีว่าจะวางศิลาฤกษ์ 11 พฤศจิกา ก็เลื่อนไป เลื่อนไปก่อน แต่ไม่เลิกความตั้งใจ เลื่อนไปก่อน ก็รอฟังประชาสัมพันธ์ตางสถานีวิทยุนี้ก็แล้วกั๋นเนาะ แล้วก็วันตี้ 11 ธันวาปู้นเน่อ ขอเจิญมาฮ่วมงานสวดอิติปิโส ปี๋นี้เป๋นปี๋ตี้ 12 ตี้วัดปากตางเจริญ เอาบ่ากำมาตวยนะ ถ้าใผบ่ได้มาเมื่อแลงก็มาเมื่องาย มายกยอดฉัตร ตี้ศาลากั๋น